สยาเพมี่เยชงจ้ามาบงพยาตุอคันติลูไรออมเมียนจอจาจินดีลูดีตุโกตุทิเมียนทาติอไตตะเกผิอิเจมส์เอเลนลูไรออมเมียนจอจาจินดีมิมิปะวินจินไนอี้ปาจินดีงาดีบาผิอิหุมิมิบาตาคันยูทาติอัจฉะโกอะมยาอติมัตปิ้วซีจินดีอีดีมาลูอิตะบาวาผิดดีลูไรลูไรมาชีดีไส้แทผิดดีကျွန်တော်တို့ဒီလောလောဆယ်မိသည့်အနေထား၌ရှိနေပါစေမိသည့်အရက်မှလာရောက်ရသူများဖြစ်ပါစေကျွန်တော်တို့ရှင်နေနှလုံးသားထဲတွင်မူကျွန်တော်တို့၏ထူးခြားမှုသူတစ်ပါးနှင့်ကွဲပြားခြားနားမှုများကိုကျွန်တော်တို့ဘာသာသိနေမြင်နေယုံကြည်နေပေသည်လူတိုင်းပင်လည်းဤစိတ်ဓာတ်ဤခံစားမှုမျိုးဖြင့်ကြီးပြင်းလာကြသည်ကြီးဖြစ်သည်ကလေးဘွားကကောင်းဝိုင်လှုပ်ဒန်းကစားကြသည့်အခါကျွန်တော်တို့အားလုံးပင်တစ်နှစ်ပြည့်လက်အဖျောက်ဆုံးကောင်းဝိုင်များဖြစ်ခဲ့ကြသည်ရုပ်မြင်သံကြားကြည့်သည့်ကလေးတိုင်းပင်အာကာသယင်မူဖြစ်ခြင်းသည်မာရဒိုနာလိုဘောလုံးသမားဖြစ်ခြင်းသည်ဆရာဝန်ဖြစ်ခြင်းသည်ဘဲလီကကြေတဲ့ဖြစ်ခြင်းသည်ရေခဲပြင်စကိတ်အလှစီးပြိုင်ပွဲကိုကြည့်ကာရွှေတစိမ့်ဆုရှင်ရေခဲပြင်စကိတ်စီးသမားဖြစ်ခြင်းသည်ကလေးတိုင်းပင်စိတ်ကူးရင်သမားများဖြစ်ကြသည်သူတို့အတွက်မူဖြစ်ခြင်းသားတွေကိုစိတ်ကူးထဲမှဖြစ်ကြည့်ရခြင်းသည်အသက်ရှူသည့်ကိစ္စလိုအလိုလျောက်ဖြစ်နေသည့်အရာတစ်ခုဖြစ်သည်ညမကြမီကအက်တလန်တာမြို့ကဆီယမ်မာလီတယောက်သည်ပင်စမဒန်မာသူမ၏တပည့်လီများအား၎င်းတို့၏အနာဂတ်ရည်မှန်းချက်များကိုစာတရက်စီပေါ်၌ရေးသားပေးရန်စီခိုင်း၏ကလေးများရေးသားဖော်ပြသည့်ရည်မှန်းချက်အချို့မှာဤသို့ဖြစ်သည်အတန်းထဲရှိအငယ်ဆုံးចောင်းသားလေးသည်အိုလံပစ်ရွှေစိမ့်ဆုရှင်ရေကူးချန်ပီယံဖြစ်ရန်ရည်မှန်းထား၏မိန်းကလေးနှစ်ယောက်ကမူအမေရိကန်ပြည်ထောင်စု၏သမ္မတဖြစ်လို့သောဆန္ဒရှိ၏ရဲနဲ့တဦးမှာရှေ့နေသို့မဟုတ်တရားသကြီးလောက်ရန်လည်းရည်ရွယ်ထား၏အမှုပညာအစွမ်းစားပြသခဲ့မှုသည့်ယောက်ျားလေးတစ်ယောက်ကမူရုပ်ရှင်မင်းသားလုပ်ရမည်လား rock တေးဂီတာအဆိုတော်အဖြစ်ကိုရွေးချယ်ရမည်လားဝေခွဲမရသေးပဲရှိနေ၏ Jason မိရှိလူငယ်လေး၏မန်းချက်များကိုတော့ကျွန်တော်သဘောအကျဆုံးဖြစ်၏သူက F-14 ဂျက်လီယင် pilot ဖြစ်ခြင်းဖြင့်ဒါမှမဟုတ်အာကာသယာဉ်မှူးဖြစ်ခြင်းသည်ထို့ပြင် American တွင်လူကြိုက်များလာသည့်နာမည်ကြီး rugby ဘောလုံးအသင်းတစ်ခုဖြစ်သည့်Dallas Cowboys အသင်းအတွက်တင်ကောင်းဆောင်ဖြစ်ခြင်းသည် Super Bowl ပြိုင်ပွဲကြီးတွင်နေ့စဉ်ပါဝင်ရှင်ပြိုင်ခွင့်ရပြီးနေ့စဉ်ဘိုးဆွဲခြင်းသည်ထို့ပြင်အထူးချွန်ဆောင်အားကစားသမားစုကိုလည်းသူကနှစ်တိုင်းရခြင်းသည်သူတို့လေးတွေသည်တိတ်ထူးခြားနေသူလေးများမဟုတ်ကြပါကလေးပီပီတတမူမန်စိတ်တော်တဘာဝရှိကြသူများသာဖြစ်ပါသည်ကလေးတိုင်းဤစိတ်ထဲတွင်ငါကြီးလာတဲ့အခါဟူ၍စိတ်ကူးရီမှန်းထားတာလူတွေကိုစီကိုငါရှိကြသည်ငယ်ရွယ်သေးသည့်ကာလသူတို့ဤစိတ်ထဲတွင်သူတို့နှင့်သူတို့စိတ်ကူးရင်အိမ်မက်များအကြားအခက်ခဲအတားဆီးတွေရှိလာလိမ့်မည်ဟုသောအတွေးမျိုးပေါ်လာလိမ့်မည်ရှိခဲ့သူတို့စိတ်ကူးထဲတွင်ဖြစ်နိုင်သည့်အရာများနှင့်ရှေးလားလာများသာပြည့်နေလျက်ရှိသည်သူတို့သည်တာဝန်ဆိုတာဘာမှမသိကြသေးလူဘဝဆိုတာကို၎င်းပတ်ဝန်းကျင်လူအဖွဲ့အစည်းဆိုတာကို၎င်းဘာမှမသိကြသေးသူတို့ခေါင်းထဲတွင်ဘယ်သူတွေကဘာပြောကြမလဲဘယ်လိုတွေထင်မြင်ကြမလဲဆိုတာတွေမတွေးတတ်ကြသေးသူတို့ဤစိတ်များသည်သူတို့ရင်ထဲကထွက်ပေါ်လာသည့်အကြီးမားဆုံးအိမ်မက်များကိုအနောက်အရှက်အဟန့်တားမရှိမတ်နိုင်လောက်အောင်လွတ်လပ်နေကြစေဖြစ်သည်အခက်ခဲဆိုတာသူတို့နားမလဲသူတို့အလိုဆန္ဒကိုသာသူတို့သိကြသည်အနာဂတ်ကိုလှမ်းမြို့ကြည့်လိုက်သည့်အခါ၌သူတို့အတွက်တကားပေါက်ကြီးဟင်းလင်းပွင့်လျက်ရှိသည်ဟုမြင်ကြသည်ဒီလိုမြင်ခြင်းကလည်းအံ့ဩစရာတော့မရှိသူတို့နေဘေးတွင်သူတို့ကိုကန့်ကွက်မိသူမရှိအားပေးသူထောက်ခံသူပြုတ်တော့ပြောဆိုသူများသာဝန်းရံလျက်ရှိ၏။တားလေးကတိတ်တော်တာ၊တမီးကတိတ်လိမ်မာတာ။တားကကြီးလာရင်ဆရာဝန်ကြီးဖြစ်မှာ။တမီးကြီးလာရင်ဘာလုပ်မလဲ။ဆရာဝန်မကြီးလား၊ရှေ့နေမကြီးလား၊ဒါမှမဟုတ်အစိုးရလား၊ရုပ်ရှင်မင်းသမီးလား၊စသဖြင့်ချီးမွမ်းစကားဆိုကြ၊ထောက်ခံအားပေးကြမိ။မိဘများ၊ဦးလေးများ၊အတော်များစသည်တို့သာဝန်းရံလျက်ရှိကြသည်။ဒီအခါကမှသူတို့အဖို့မိမိတို့ကိုယ်ကိုယ်တလောကလုံးဤအထွတ်အထိပ်တစ်ဖွဲ့ယုံကြည်ခံစားခဲ့ကြရမည်ဖြစ်ပေသည်တောက်ကြနိညာခံစားမှုကျွန်တော်သည်အထက်တန်းကျောင်းရက်ဂဘီဘောနီးပြဆရာအဖြစ်9နှစ်လောက်ဖူ၏ထိုကာလသည်ကျွန်တော်ဘဝအတွက်အမြဲအမှတ်ရစရာကာလတစ်ခုဖြစ်ခဲ့၏ဘောဘွဲကျင်းပသည့်တောက်ကြနိညာများကိုကျွန်တော်မမေ့နိုင်ဘောလုံးအသစ်မှလူငယ်များဝတ်စုံတွင်ကိုစီဝတ်ကြမည်ရက်ဂဘီဘောမှကန်သည့်ဘောလုံးထက်ကြမ်းတမ်းသဖြင့်အနာတရားမဖြစ်အောင်ကာကွယ်သည့်ဝတ်စုံများဝတ်ကြရသည်သူတို့အလုံးစိတ်ဓာတ်တွေအယံတက်ကြွနေကြပြီအားပေးကြသည့်အတန်းဖော်မိန်းကလေးများကပပွားများဝှေ့ရန်ကခုံကြကားကြပြီចောင်းတီးဝိုင်းကအောင်ဝဲတီးကိုဟစ်ကြွေးပြီ
ปริตกาตะเคเนโอจาฮิจาละคุกโอบาปีจามิดีอยวยลุงเงลีมยากะตินจาปยาตาปิยาติอะลุโกจโนอลุนเปคินตวยเมญนูเกติบัวอิอแคเคเรเนมียนไซมจงตวยยาติติอะเฉิงไสกูเยไอ้แมตตุยีมันแจซีเซนเนปิปิวะวะละลาปะปะจีชิหนีจาติตรุโลเลตวยชวนลันโดเมญนามยาโกจียะเมญยาติมาอโลจีนูเสียกาวละติดีเฉิงกาละตรุบัวมาไสลุชาตะจั่วเวยาตวยจงติตวยปิชันเลชิหนีติเมงเลเมญเนเฉิงแจตวยส่งตะจาบีอะยายาโกสุซั่นมุปิจาบีกาม้องตินจาบีกาม้องไลเซไกซาวกุชิติอะเยตุยอกดอมีအချို့လေကိုင်းဆောင်နေကြရပြီအားကစားအသေးများကလပ်များလူမှုရေးဆိုင်ရာအဖွဲ့အစည်းများအုပ်စုများတဲ့စတင်ဝင်ရောက်ကြပြီခြုံ၍ပြောရလျင်သူတို့အတွက်လောကကြီးသည်ရွေးချယ်ယူငင်စရာတွေများပြားလာသောကြွယ်ဝပြည့်စုံသည့်လောကကြီးလူတိုင်းအတွက်အခွင့်အလမ်းတွေအများကြီးဖွင့်လှစ်ပေးထားသည့်နေချင်းစွယ်လောကကြီးဖြစ်နေလေသည်စိတ်ကူးရဲ့အိမ်မက်များတေဆုံးပျောက်ကွယ်သွားကြသည့်အချိန်ငယ်ရွယ်စဉ်ဘဝမှာအထက်ကဖော်ပြထားခဲ့သည့်တောက်ကြနိညာခံစားမှုမျိုးလူတိုင်းကိုယ်စီရှိခဲ့ကြပါသည်။ဒီနောက်ဘာဖြစ်သနည်းအရွယ်ရောက်သည့်အချိန်မှာဘာတွေဖြစ်ကုန်ကြသနည်းဘာကြောင့်လူအမြောက်များမှာရီမန်းချက်တွေပြက်ပြယ်ခဲ့ရသနည်းအကြောင်းကရှင်းရှင်းလေးဖြစ်သည်။အထက်တန်းကျောင်းကထွက်လာပြီးသို့မဟုတ်ကောလိပ်ကျောင်းကဆင်းလာပြီးသည့်နောက်တွင်လောကဒဏ်တရား၏ရိုက်ပုတ်ချက်သို့မဟုတ်ရခင်ကကောင်းလှသည့်ထင်ထားခဲ့သည့်လောကကြီး၏ထိုးနှက်ချက်ကိုမျိုးမျိုးမြက်မြက်ကလေးခံစားလိုက်ရသောကြောင့်ဖြစ်၏အလုရှာရသည်ရသည့်အလုမှမတီးမြဲ၃ချိန်ပြောင်းရသည်၄ချိန်ပြောင်းရသည်အလုဝင်စားမှာတော့ကမ္ပဏီတွေကအာမခံချက်တွေမလုံးတွေအများကြီးပေးကြသည်နောက်တော့လေတကယ်တမ်းဘာများဖြစ်မလားတဖြည်းဖြည်းပို၍ပို၍စိတ်အားပြတ်လာသည်ဒီကြားထဲမှာပင်အိမ်ထောင်ကြမီကလေးတယောက်နှစ်ယောက်မွေးမီတာဝန်တွေကပို၍များလာသည်တန်တွေများလာသည့်တနေ့မှာလက်မြောက်ရှုံးပိစိတ်ဝင်လာသည်ငါ့ဘဝမှာကြီးကြီးကျယ်ကျယ်ဖြစ်ဖို့မျှော်လင့်ချက်မရှိတော့ဘူးလောကကြီးဟာငါ့ကိုတစ်ချက်ကလေးမှမျက်နှာသာမပေးခဲ့ဘူးကံကြမ္မာအတိုင်းပဲရှိပါစေတော့ဟူသောအတွေ့အမျိုးတွေးမိလာသည်ယခင်ကရှိခဲ့သည့်တွက်လက်တကြမှုတွေပျောက်ကွယ်သွားသည်လောကကြီးရဲ့တိုးဝင်ကမိမိစိတ်ကြိုက်ရွေးချယ်ထားသောအရာများကိုယုံငင်ခံစားလိုက်မိဟုရည်ရွယ်လာခဲ့ကြသူများသည်စိတ်ပြက်လက်လျှော့ကနောက်ဆုတ်သွားကြတော့သည်မိမိကံကြမ္မာကိုမိမိဖန်တီးမိဟုသောစိတ်တက်သည်ပြောင်းပြဲလန့်ကကံပေးသမျှသာပဲဟူ၍ဖြစ်လာသည်ကြီးကျယ်အောင်မြင်ရမည်ဟုရည်မှန်းထားခဲ့သူသည်သူလိုငါလိုမှန်တမ်းလောက်ဖြစ်လျင်ပင်မဆိုးဘူးဟူ၍သဘောထားပြောင်းလဲလာခဲ့သည်ဤသည်မှာရမ်း၍ပြောနေခြင်းမဟုတ်ကျွန်တော်ဤဘဝဖြစ်စဉ်နှင့်ရှင်၍ပြောကြားခြင်းဖြစ်ပါသည်ကျွန်တော်ဘဝကိုသုံးသပ်ရင်အခြားဘဝတူလို့အကြောင်းကိုကျွန်တော်ဆက်ဆက်သိမြင်ခဲ့ခြင်းဖြစ်ပါသည်ကျွန်တော်သည်ငယ်ကံကောင်းခဲ့သူတူဖြစ်သည်သားသမီးကိုချစ်တတ်ယူဆိုင်တတ်သောမိဘနှစ်ပါးမှပေါက်ဖွာခဲ့ပါသည်အဖေရောမိဘစိတ်ပြက်ငြင်းယူတတ်သူများမဟုတ်ကြအကောင်းမြင်စိတ်ဖြင့်တက်ကြွနေတတ်သူများသာဖြစ်သည်အဖေသည်ဘောလုံးနှိပြစရာတူဖြစ်ပြီးကျွန်တော်ကြည်ပြင်းလာစဉ်ဘဝတစ်လျှောက်လုံးကျွန်တော်အားကူညီအားပေးခဲ့မြေတောင်မြုပ်ပေးခဲ့သည်အထက်တန်းကျောင်းသို့ရောက်သည့်အခါ၌လည်းအတော်ဆုံးအကောင်းဆုံးဆိုသောနှိပြစရာများနှင့်ကျွန်တော်ဆုံတွေ့ခဲ့ရသည်ဆရာတော်မီတေလာနှင့်ဆရာဝက်စတောမတ်ဆိုနှစ်ယောက်လုံးပင်ကျွန်တော်ကိုဘောလုံးပညာသင်ပေးကြုံမကကဘာပေါ်မှာအတော်ဆုံးသောဘောလုံးသမားတစ်ယောက်ဖြစ်ရမည်ဟုသောစိတ်သက်မျိုးပါရိုက်သွင်းပေးခဲ့ကြသည်ကျွန်တော်တို့နေထိုင်ရာဂျော်ဂျီယာပြည်နယ်ကိုင်ရိုမြို့ကလေးမှာလည်းအလွန်ထူးခြားသည့်လူရည်တသားဝန်းကျင်သာရှိသည့်ကျွန်တော်တို့မြို့ကလေးသည်လူငယ်များကိုပြုစုပျိုးထောင်ရာ၌အခြားမြို့များမှလူများအံ့ဩရှာလောက်အောင်ပင်ထက်သန်တက်ကြွလှသည်ဤတို့လျင်ကျွန်တော်ဤငယ်ဘဝသည်အလွန်ပင်တာတောင့်တာယာရှိခဲ့ရပါသည်။ဒီနောက်ကျွန်တော်ကောလိပ်ကျောင်းသို့လျှောက်သည်ထို့နောက်ကလေးဘဝကလေးကချစ်ခဲ့ရသူအင်ဂျလာနှင့်လက်ထပ်သည်။ဒီအထိကျွန်တော်ဘဝတာယာလှပစေ။သို့သောထို့နောက်တွင်သောလောကကြီးအကြောင်းကိုကျွန်တော်တကယ်နဖူးတွေ့ဒူးတွေ့စတင်ရင်ဆိုင်ရတော့သည်။အဖေသည်အသက်48နှစ်အရွယ်တွင်ရုတ်တရက်နှလုံးရောဂါဖြင့်ကွယ်လွန်သွားခဲ့သည်။အမိမှာစာဝတ်နေရေးအတွက်ကတိလင်ကျဖြစ်နေသည့်အချိန်ကျွန်တော်ကကိုယ်ပြဿနာနှင့်ကိုမနိုင်မနေဖြစ်နေသည်။ကျွန်တော်ငယ်စဉ်ကရီမှန်းခဲ့သည့်ဘောလုံးနီးပြစရာအဖြစ်ကိုကရရှိခဲ့ပါ၏။သို့သောအထက်တန်းကျောင်းမှာအားကစားနီးပြစရာတယောက်ဤလစာမှာနေပါလှချည်သည်။ကျွန်တော်မှာဇနီးနှင့်သားသမီးနှစ်ယောက်ဤတာဝန်ကလည်းရှိနေပြီ။ဒီအခါစီးပွားရေးဖူလုံမှုရှိရေးငွေကြေးရေးအတွက်လုံခြုံစိတ်ချရေးသည်ကျွန်တော်ဘဝအတွက်ရီမန်းချက်တည့်ရအဖြစ်ပေါ်ထွက်လာသည်အပူဝင်ငွေရအောင်ကျွန်တော်နှီးမျိုးစုံဖြင့်စတင်ကြိုးပမ်းတော့သည်ရပောက်ရလန်းတွေလိုက်ရှာသည်
ตัวเด็กจะน่าใส่ด้วยที่ชาวบ้านคุยยิ้มให้หูเชื่อมีดอกยาด้วยดีจะเกลือด้วยลูกจีดีค่ะเทียนท้าหลานเนี่ยจะใช้สิพี่นี่เกลือดีเจ้าหน้าเป็นสเก็ตบอร์ดยังไม่มาด้วยจะน่าทายลูกจีวันแล้วดีเจ้าหน้ามีบาดยาในแผลเต็มนิ้วยาสยามยาแทนเสียสูขยันต้องไหนแล้วเป็นสเก็ตบอร์ดกวนกูจะเอาสงสารพี่ลูกพี่ดอกค่ะทายลูกจีลูกค่ะมวยสนุกโดนหลายชาดีแต่เนี่ยจะมูจะน่ารู้เป็นวิจารณ์ดีมีพี่สยามเรศูบีคริสต์มาสเป็นยายาวจ้าดียี่เขียวอีสันดีย่าเจ๋อเองเนี่ยจะนุ่นๆช่วยๆมันในนายเบนับปฏิทินจะน่ารู้ดูข้าขันจ้ายาดีย่าชีดีมวยกูคุ้ยวิอยู่จ้ารอจะยาวเลี้ยงคุณสังอาโทรามย่าสิย่าจ้าดีแต่เนี่ยจะเรียนสารจะสาวไหนเจ้าหน้าจะคุ้มจุยาดีเจ้าสยามยาอาการนี้ยามยาจะวิ่งวิ่งยามยาย่าชีสิมีเชิงไม้เล่างานจะคุ้มหูยเจ้าหน้าท่าดีลูกก็ช่วยส่งจำยาเสียงชาติลูกสิจันโอกาสียาวยามีลูกกูมองไม่เห็นเพียงใดดูดูข้างซ้ายมีกรมเชิงอ่ะจ่อเป็นยาดีดูนี่เป็นยามกิสาตินจ้าไปดีตินนั้นจ้ามือตะคุดูจันโอตัวพิเคดีดีน่ามารอเอ็งจะก้าเป้าด้วยไล่เข้ากาสีเลี้ยงยาวลูกกูซาตินดีจะก้ารู้กาสีเต็มตีดีเนจจะใหญ่เนี่ยเปล่าเนี่ยเปล่าเนี่ยไปตัวจ้าดีดีเล่าที่เพื่อนเลยมีหูยมีอะไรมาทักแกยาจะพี่พี่จันโอเจ้าลาดีเองจะก้าวตะคุชียาวได้ชินเอกะพิจิตรดลูไปเถอะกะทูอ้าวจิตรดลูพิลาดีนักสงฆ์จันโอสวยสงฆ์จันนักสงฆ์จันโอยาวพิเคดีจะสงฆ์จันโอสมิเตกะเวียูบีจะสงฆ์ไม่สวยเจ้ากะเวียตัวเกดีดีด้วยจังกะจันโอดีสยามดีอลูไนสมิตูตุ้มหูจังพิจารณาดลูชีเกดีตัวใจอ่อนเป็นนิพยาตินันตะคุไนอาซาพิสีเต็มยาเพียงจียาวชายันซีเซนิตูตุ้มเนจุยตัวอาคาจันโอสิ่งวิสาเก็บยามาดีตุยองชามีกูกายาลิจิงกันตรงพิสิกริยามยามาปีกงเปียอักษรธรรมยาโลกาด้วยอจีเจคิสาลานายดีหูอยู่สายาดีทูเบียนตัวจันโออาตะอูเรกูสันเลตบอมิวปีมีหูเลสูดีจันโอยันอาตัดตัวดีตะเกจีบวามีลันซากูเชชามีบีหูยงจีไลดีทูลุธรรมพิสิอเมบาวยาชีวิจันโอเวอยู่ไลดีตัวเวบีนาวจันมาละกาวปกโกดีเอาไม้เนี่ยจะคุยแล้วไหนลูดายกูเป๋จะนอนนี่ดูแต่อูเร่กูจะเลยขันตัวเข้าเจ้าติชยาลีดีมาจะไหนเนาะที่พิสิวิเตกาสีเดอเลวกูสั่นลอยไปมาดีอจีเจยีบันซาลิมีหูจะนอนมีลิงเข็ดที่พิสิมีกูลูรวยใส่หมวนซาจ้ากูกูมีมาจะก้าไปเปลี่ยนไล่ที่แทงกูจะไม่ขันกานี่เสียอาเจมีจะนอนช่วยเขียดีน่าสงสัยยังเจ้าตีข้าในมูจะนอนคันเขียดมีดูข้าจะโดนลานในยาต้องยามยาคันซายาลีดีสาพัดตูมีดูตบอยาบาดนี้งาเลล้าดูจงเขี่ยบูดาเบหูจุ้ยนี่มีบาดละแม่มาดีจะนอนรู้อารมณ์เบดีตบอมิวจงเขี่ยบูบาดีดีด้วยจงดีดีแต่หนูจะนอนรู้ชิมันเฉดดีใส่กุยเองแม่จุ้ยอารมณ์กูทูเฉียพี่ซีพี่ตีด้วยจงยาเบพี่บาดีอาสวงกูจูซาเกดีจ้ากันแล้วแม่ทูนายเอาย้ายชูคันลายาดีอะค่ะนอกจากจูซาเฉินซิงไม่ชิโรละอ๋อใส่ถ้าจ้าเซนตัวยาเบดีนอกไปไหนจันโอดีอาแม่กันกูจะเล่นจะอู้อับเย่เฉิงไว้แล้วกันยังเอาเมียมุอาจารย์จะย่าชิขันซาเกียบาดีตัวเดอเอเอลวิลเลียนกับนิโกที่เท้ามีจันซีโดขานายมุนอกเช่าฮันดาริโกจันโอมีโยนายละอ๋อเบอาซาเมจันจงลายาเบดีจันโอรู้ยาวเล่างานกูจ้วยไก่เบมีกับนิจะคู่ไล่ชาเซงกับเสบียตะคู่กูเปียวบามอาม่าแข่งกับนี่จีเกมยาเนจโนด้วยสงสารพี่คุณยายจูซาดีมาเอาเมียตูรุเนด้วยคุณยายมามาเลยกูตูดอแต่เจนตัวน้อบอสตอมโยชินเมจีกับนี่จะคู่มาจีเกนเนด้วยสงคุณยายดีสกาพี่ยายมาติมสูลาจโนอโตลีอาจะตัวดีพยามจามีและเขาปกูจีดีแอตแลนตามิวตูยาวชินเนเซจโนเนด้วยจิมาดีหูเสตวยจางจาดีจันโอรุเล่างานกูตู้กำนี่ก้าไก่ปีอย่างและขันไล่ปีหูโตตะเทงกูเปียวจ้าอย่างคอเชิมเชมีหูชูซาบีจันโออโตเป็นวันตาอาญาพิจารณาดีอยู่เลกาวชีบิชทรีพลาซาโฮเทลเดนตู้เนี่ยดูเนื้อสาสายนสกาเปียวยาดีอาลาบาตาลาบาเปียวบีนาวตู้อ่ะจันโอมีนาวซีซีจีกาดีมาอาร์ตกูตัดเดชชาสนาจีบีบีมองยังซีเซนบลูมาเอาเมียมาพบูหูยเปียวชาไลดีตูจันโอจะมีเด็กมางามตาเล่าไล่ชิมสิตีตูยื้อได้ใจจันโออะไรที่น่าตัวเกดีชัดเจนเอ็งเปลี่ยนจีก้าไปดูเนียมยาด้วยมขันไปเด็กอารมณ์ไปปีดานี่ไล่ชิโนตลุขันซาไล่มีดีตูดอจ้าถูกใครจังขันซามุ่งพิจิตีเด็กแค่นั้นจันโอชงมาปีเกว่า
เซเซทูปกูยีอพิวมูกาเปจนอาทีลูกูเอาเมียเอาลูกยามีหุยเวใครมาพิจตาเซวยเอาลูกปีไล่ตะลุกชะตัวเกดีอาช้าตุจะส่งเที่ยวอีจนอปอชูเมียนปงจนอเซกูมีอปอชูเมียนปงมีจังกาจนอเบรอมีเลมยาวชงปีมีมะฮูหุยเวจนอเซกดวนพิจตาสว่าส่งพิจไลมีดียงจีเซอีสว่าငယ်စဉ်တုန်းကကိုယ့်ကိုအားပေးသည့်ပတ်ဝန်းကျင်မှာကြည်ပြင်းရသည်ကိုချောက်ပေါ်ရက်သည့်အချိန်ကြတော့ပတ်ဝန်းကျင်ကနေကွတီပတ်ဝန်းကျင်ဖြစ်နေသည်ဒီပတ်ဝန်းကျင်မှာအောင်မြင်ဖို့မျှော်လင့်ချက်မှရှိပါသေးရဲ့လားဟုစဉ်းစားနောက်တွန့်ချင်စရာဖြစ်လာသည်မတော့မှနဲ့မျှော်လင့်ချက်တွေလားလာတွေအများကြီးရှိပါသေးသည်အရေးကြီးသည်ကသင်စိတ်ဓာတ်ဖြစ်သည်သူဘာပြောသည့်အဖြတ်စကားတွေကိုသင်မှတ်သားနေစရာမလိုငါအစင်ကဒီလောက်ပဲရှိမှာပါဟု၍သူလိုငါလိုအဆင့်တန်းမှာငြိမ်သက်နေစရာမလိုသူတစ်ပါးနှိတ်ကွတ်တိုင်းနှိမ့်ကြတော့ဘဝမှာခေါင်းငုတ်ခံနေစရာမလိုပတ်ဝန်းကျင်မှာမြေထောင်မြောက်ပေးမိသူလက်တွဲခေါ်မိသူမရှိရင်လည်းအရေးမကြီးအရေးကြီးတယ်ကတင့်ကိုယ်တင်အားကိုးရဖို့ဖြစ်သည်ကိုအားကိုကိုစိတ်ဖြစ်ပေါ်ရန်အတွက်ရှေးဦးစွာမိမိ၏အရေးအချင်းအစွမ်းတတ္တိအပေါ်ယုံကြည်မှုရှိရပေမည်ကိုကိုကိုအားကိုးယုံကြည်စိတ်ပြေဝလာပြီးဆိုရင်ကအောင်မြင်မှုလမ်းစပေါ်သို့တင်ချေချဖြစ်လေပြီစင်စင်မိမိကိုယ်ကိုယုံကြည်စိတ်သည်တင်၌ငယ်စဉ်ကပြပြဝဝကြီးရှိခဲ့ပြီးဖြစ်၏တင်၌သူတစ်ပါးနှင့်မတူသည့်မိသည့်အရေးချင်းမျိုးတွေရှိကြောင်းတင်သိခဲ့မြင်ခဲ့ပူပြီးတင်သည်မိခဲ့တို့သောပုဂ္ဂိုလ်များဖြစ်ရမည်ဟုမျှော်မှန်းယုံကြည်ချက်လည်းတင်၌ရှိခဲ့ပူပြီးဖြစ်၏အကြောင်းကြောင့်တိမ်မြုပ်ပြောက်ွယ်ခဲ့သည့်ထုံမူလရှိရင်စွဲမိမိကိုယ်ကိုမိမိအားကိုးယုံကြည်စိတ်ကိုပြန်ဖော်ပေးနိုင်လေတင်သည်ယုံကြည်စိတ်ပြေဝကသွက်လက်ချက်မြတ်သူတူပြန်ဖြစ်လာပြီမိဒီအတွက်တင်းဒီငယ်စဉ်ကလေးဘဝကရှိခဲ့သည့်စိတ်ကူးရင်အိမ်မက်မတ်တက်သည့်အလေးအထကိုပြန်လည်မွေးမြူရလိမ့်မည်ငါကသူတစ်ပါးနှင့်မကျူမိတို့ထူးခြားသောပုံကိုဖြစ်သည်ဟုသောယုံကြည်ချက်ကိုပြန်လည်ပြောထောင်ရလိမ့်မည်တင်းကိုယ်တင်ထူးချွန်အောင်မြင်နေသူတူအဖြစ်ပြန်လည်မြင်ရောက်ကြည့်တတ်ရလိမ့်မည်လူတို့မအောင်မြင်ကြသည့်အကြောင်းများအနက်အဓိကအကျဆုံးအချက်မှာမိမိကိုယ်ကိုအားကိုးယုံကြည်စိတ်နှဲပါခြင်းဖြစ်သည်ငယ်စဉ်ကရှိခဲ့သည့်ယုံကြည်မှုစိတ်ဓာတ်ကိုပြန်လည်ရယူထူထောင်နိုင်တဲ့ရင်းစိတ်ဓာတ်နဲ့အတူဘဝသည်လည်းပြောင်းလဲတိုးတက်လာမည်ဖြစ်သည်တခါကဖလော်ရီဒါပြည်နယ်ရှိကျွန်တော်တို့ကုမ္ပဏီရုံးခွဲတစ်ခုသို့လူတစ်ယောက်ရောက်လာသည်သူသည် AL William တွင်အလုံလုံလို၍လာရောက်ခြင်းဖြစ်သူ၏အသွင်အပြင်ကိုကြည့်လျင်ဘာမျှအထင်ကြီးစရာအကြောင်းမရှိပေသူမောင်းလာသည့်ကားမှာထရက်ကားဟောင်းကြီးတစ်စီးဖြစ်ရှက်အင်ဂျီစင်ကြနှင့်ဘောင်းဘီတူစင်ကြကိုဝှထား၏သို့သောအင်ဂျီနှင့်ဘောင်းဘီမှာအယောင်သွေးချင်းကတော့တခြားစီဖြစ်၏ထို့ပြင်အနီရဲရဲချိအိမ်များဆွတ်လာ၏ရုံးတွင်လူတိုင်းလူလူကသူ့အားလဲကြည့်ကြသည်ဘဲကငကြောင်ပါလိမ့်ဟုမင်းငေါ်ကြည့်သည်လုပ်ငန်းခွဲမနေကြအသီးသီးကလည်းသူ့အားအလုတ်ခတ်လုံစိတ်မရှိသဖြင့်ဟိုဘက်လွယ်ဒီဘက်လွယ်လွဲနေကြသည်ဒီလူပုံစံနဲ့အာမခံလုပ်ငန်းတွင်အယောင်ကိုစလဲအဖြစ်အောင်မြင်နိုင်ရန်အကြောင်းမရှိဟုယူဆကားသူနှင့်အချိန်ကုန်ခံပြီးစကားပြောမနေကြကြမိသူကားများပြပြငငါမရှိတော့လဲသူကရုံးသို့ဆက်၍ဆက်၍လာနေသည်သူနှင့်နောက်ဆုံးတွင်ရုံးခွဲအကြီးကဲဖြစ်သည့်ဒေသဆိုင်ရာဒုတိယဥက္ကဋ္ဌကသူ့ဇွဲကိုလျှော့ပြီးကသူ့အားအလုတ်ခံလိုက်ရလေသည်သို့သောထို့သို့အာနာပါနာခံလိုက်ရသောပုဂ္ဂိုလ်သည်ယခုအခါ၌သူကိုယ်တိုင်ပင်ကုမ္ပဏီ၏ဒေသဆိုင်ရာဒုတိယဥက္ကဋ္ဌတူဖြစ်ကတစ်လလျင်ဒေါ်လာတစ်သောင်းခန့်မြဝင်ငွေရလျက်ရှိပေပြီစစကြည့်ပါပတ်ဝန်းကျင်ကသူ့အားအောင်မြင်မိသူမဟုတ်ဟုမြင်ခဲ့၏အစဉ်အပြင်ကအထင်ကြီးစရာမရှိကားကလည်းလူမြင်မတင့်တဲ့သို့တော့သူ၌အလွန်အဖိုးတန်သောအရေးချင်းတစ်ခုရှိနေသည်ရင်းကငါသည်ဤလုပ်ငန်းကိုအောင်မြင်စွာလုပ်ကိုင်နိုင်ရမည်ဟုစွဲမြဲယုံကြည်ထားသည့်စိတ်ဖြစ်သည်သူသည်ယခုအလုပ်အားသူ့ဘဝကိုပြောင်းလဲစေနိုင်မည့်လမ်းစတစ်ခုဟုမြင်သည်သူသည်အခက်ခဲကိုတွန်းလှန်ကျော်လွှားနိုင်ရမည်ဤအလုံး၌ထူးချွန်အောင်မြင်ရမည်ဟု၍လည်းသူယုံကြည်ထားသည်သူအတွက်သူတစ်ပါးတို့၏အထင်မြင်များသည့်အရေးမကြီးသူတစ်ပါးတို့သူ့အားယုံကြည်မှုနည်းသည်ကိုသူသိတော်မြင်တော်လဲစိတ်အားမငယ်အလျှော့မပေးသူယုံကြည်မှုဖြင့်သူသာလုံဆရာရှိသည်ကိုထက်သန်စွာလောက်ကင်သွားခဲ့သည်ထို့ကြောင့်နောက်ဆုံးတွင်အောင်မြင်မှုရလေသည်၎င်းပုဂ္ဂိုလ်ကလင်ကင်ဘီလ်သည်ယနေ့တိုင်ခြေအိတ်ညီညီများကိုစွတ်ထားစေဖြစ်သည်သို့တော်ယခုခါ၌သူ့ကိုကြည့်ပြီးဘယ်သူကားမြမရင်မောကြတော့ပြီဆာဖက်သူငင်းကောင်းငင်းပါမိမင်းပြောတာတော့လွယ်တာပေါ့အာချီယာဒါပေမဲ့လက်တီးဘွားဆိုတာ
อาตโลจะยอดเลยเอาเมียนตัวรามโยกไล่ไปใส่กูเห็นลมยาบูกว่าเชี่ยวเชี่ยใจและขยันรับเอพี่ตมยาจะก้าวมากกว่าดูหลูลูมโยรุ่ยนี่เนก้าเอาเมียนผู้มีเล่นเช่นไม่เชี่ยวบาบูหูยพี่ว่ากันพี่ว่ามีได้เป็นไม่เชี่ยวหูยเป็นจะนอนสูจันดีเชี่ยวเชี่ยใจสูดีมาบ้ากูสูลูดนี่บ้าเจ้ากูพี่ตมยาจะก้าวพี่ยามานี่ด่าดุดีเสียเสียงมาดูอีสกามยาทับพี่ตีมีมีบัวกูตุบะตั้มติปงสารใจตุ้มหูกันจะมาซีมันติใจหูยจะพัดแต่ขยูนิจยามลูด้วยจงยาตมยาแค่แค่กูเชี่ยใจใจเพี้ยเย่เลยกูบัวกูกูรู้จินติปงสารใจเพี้ยอ่ะพันดีตีเท้าในมีพี่ตีกรีนเกลเปิลหลูลุงยูดีจะยอดตลีดาชีมีมหูเจอรี่แดนซ่ากูจีบ่าวเจอรี่ดีมวยบ่าวอาซาตมาที่ยามหูตุ๊ดนิชิลามยาโจซาลีจินตเพี้ยตุ๊ดดีจักซับปีเนชิตู้สาดีมีกเลจันตเนี่ยจะทูชนส่งอากาศมาสุยาชีดีที่เอาเงี้ยดิอากาศลู่จอมยามวยมิวยันไล่ชาจ่าดีก็เลยจ้องจีมยามาปกุมยากาตู้อาใส่เงินซาจ้าเนี่ยสกอเลชสุจีเปรียบเห็นจ้องได้คุยยาวซีเซนปียันซันดาชีจ้องเบียวสุจ่าดีตู้อาเลยก็เลยจันเบสบอลมาก้าวที่เอาพี่เอาโจซาเย่ตัวเป็นสัญญาเสียวันที่เอาพี่เอาลีลาซีบุมิฮุฮิมันทายาทัวเชียคาผู้มูตู้บัวดีจะไหนเอาชาวไหนเมียดีนี่ทำอยู่หูเช่นมาเสียเพียงในปีดีตู้ดอมจามีเป็นจะเก็บบัวเนี่ยผู้ด้วยดูด้วยยินไซด์ด้วยอะไรอีกสกอลาเชสูจีเพียงเพียงจะคุยไม่ยากเลยจะใจจะดีตาเพียงจะลูกาจะบ้าหูดอกันเล่นเช่นมิวตาตู้ยาลาดีทัวสูจีเพียงเจ้าเสียงไม่รู้แล้วลงเวกูเองอะไรพี่ไม่ไปไหนตู้ดอเสียงไม่เปลี่ยนดีใจเลยก็ตู้จำพามีเจ้าจะดีตู้ดอเจ้าสาวอายุอับยิ่งไม่ใส่ไหนเพียงอาแค่เครื่องจงลายาบีเราสองด้วยก็เลยจังหวะทลายแก่ยาดีซาดีมีตุเปียลากาตู้เพนเนตุดาดูพิสิกรรมนี้จะเล่าเล่ายาดีเจริดีตู้พิจิตรยาบุเปียเลต้องตะกางาบัวกาโรตัวบีหูมีเงี้ยดีตู้บัวมาก็เลยจิกริมชีเนเมจอเบสบอลตมาไม่เพี้ยเสียวันเล่ไม่เพี้ยตู้ใส่ไหนตู้ดีละกาเก่าจะเก่าพิจิตรในปีดีตอนนี้เปียวยาเลยเจริเล่มยาวไล่ฉันสิตู้น่าทำจูซาโรสั่นเลยชิมยังจะเล่นมาอยู่ดอแต่ในด่วนเจอรี่ดีจะน่ารู้กับนิมาปกูเดียวในจุยและเขาปกูอ่ะเจอรี่ดีจะน่ารู้ลงงานจุยอัลโลนจำผู้ชีดูเดียวพี่นายดีหุ่นเมียอีตู้ดอเจอรี่ก็เสียงเหมือนจ้ากับนิโกอันเนี้ยเจนแก่แค่ดีทุนเอาจะน่ารู้เล่ากูตุ้งยังแก่ดีตู้นี่เนี่ยจะส่งเดียวชิมยังเอาเมียลานายดีหุ่นไม่ยอมจีดีตบอพี่ดีกูลาดีดีเงี้ยเป็นนี่แก่ปีดีน่าจุยเจอรี่เช่นเนี้ยจุยตู้กูตุ้งยังจีมุใส่ใจกลิ่นยาเปลี่ยนเล่นนู้ท่าเล่าช้าลาดีสั่นเล่าจีเลยเอาเมียนจันเลยเอาเมียนมาปอแต่หางาจะเอาเมียนมู่แลนซับฉลาดไหนเนี่ยซาตะเพียงจุยมีลาดีตัวเนี่ยน่าสงสัยจะน่ารู้กรรมนี้เล่ากูและแขมบีจูซาเล่าไก่จีอย่างส่งเชลัยลีดีทูส่งยาจัดดีตู้ว่ากูลงลงเลียเลียเปลี่ยนเล็บเชลัยปีดียันนี่เจอรี่ดีแล้วย้อนฐานาอีในงานเล่าสายยายุนจ่ายมู่พี่นี่เจอรี่ตู้ยาดูมาจะน่ารู้กรรมนี้เอาเฉยไว้สายยาเมียนส่งยาดูจะคุพี่ดีตู้ดีเอียมาเล่างานฐานะจริงจะคู่กูซีมันขั้นเควนียาบีตู้อินิทันมุเส้นแต่มาเลยดาดูพิสิกรรมนี้เล่าตาบัวเนี่ยกว่าช้าเฉยไหนกว่าช้าตัวแกบีพี่ดีตู้บัวกูเปลี่ยนหัวเงี้ยสาวจีเนี่ยกันปีตมยาหูโตจุยมิวเปลี่ยนเล่มยาวชงปีท้าดีนิทามานี่หัวยงจีสิกลีเปลี่ยนเลยโนจ้าลาตะเพียงบัวแต่ละปุ่นลาเจมพี่เจ้าชิเชนจีมีนายมีพี่ดีลูกได้เป็นเจอรี่แกตู้ลาป้าโตบัวมิวตาตีสาวเฉินจ้าเจ้าจะน่ารู้อารมณ์ตีจ้าวายลูได้เป็นเอาเมียมู่กูลูลาดีลูได้เป็นซีวายเฉียขันเฉินดีลูได้เป็นเอาเมียดอเล่งเฉินเฉินดีตัวดอพิเชียงตัดเฉินมาปีลูจะน่ากูช้าเอาไปอยู่ใส่อยู่ได้อยู่ยาปีมีได้อยู่พวกเต็มเปี่ยมบ้าลูมีอาสุอีใส่ไหนมีมีพวกกูตัวบ้ารูไปใส่ท้าจ้าดีหุ่นขันซานีจ้าอีงาดีงากูงามาไปงาดียกตียกพี่หนีปีง่าอาตูตบ้าตูกาจูซวยนี่จ้าดีหุ่มเมียนี่จ้าอีดีเมียนมาดีลงว่ามาหนีดีเอาเมียนตูเจ้าพี่หลูเลี้ยดีเมียนกูยักคู่ชัดเจนเป็นส่วนลูกชายเลยมียิ้มท่าดีอุบเดย์บัวดีเต้นและขันดีอาชากูปีเลยมีเต้นดีตูโลงาลูพี่มิวกูและขันบาตละบัวกาเต้นอาตูโลงาลูพี่เอาลูปีเลยมีเต้นดีเสียงมันฉันมาตาพี่ยามุมาเปียวเชื่อมูโตกูและขันบาตละบัวกาเต้นอาเสียงมันฉันมาตาพี่เอามาเปียวเชื่อเอาลูปีเลยมีเต้นดีงูจีจะเต้นมูกูและขันบาตละบัวกาเต้นอางูจีจะเต้นมูกูปีเลยมี
ตีนดีเชี่ยยามยากุยเห็นสมากะปวากะเตะอาเจ้าจะมาปีไหนตีนดีปวามาตีนลูยากุท้าวสูยาอยู่ไหนดีตีนดีเปลี่ยวเชื่อมเอาเมียมุปีส่งกงลงมู่ดูกุท้าวสูดีพิงยาอันทุยามยาอาตีนมุชะยามีเป็นสติยิ้มท่าดีน่าอุบเดตคุชิบาตีดียิ้มท่าดีอุบเดปวาดีตีนเจ้าลงพอดีอัตัยปงโปลามีพิสติตาดีแม่แม่พิสิมิมิกูกูยงจีใส่เนวีมิมิปวาอัตรใส่แท้จ้าในตุ้มยาดีมาเอาเมียมุมยาใส่เพี้ยเสียใส่ไม่ฉันตาเสียมยากูตาเนียจะกาไนเมียนียาอีทุกขามาเอาเมียมุใส่เพี้ยใส่เมียมุมยาเนี่ยเป็นเช่นสายชาลีดีเอาเมียโลดูดีเอาเมียมุกูตาเมียยาวยอมแม่ชาลีมีมาเอาเมียมารีทายด้วยเนียเลบามยาเล่าเช่นใส่ชีโรมีมาหูมาเล่าเลียมาเอาเมียมาเอาเมียเลนจะเพี้ยเพี้ยไปยาวน่าสุดตัวยามีพิสติเอาเมียมีเยี่ยวจุยบ่าเล่าไก่เมียมีดูปีเมียเอาเมียนายปงหูจุยบ่าเชียนจวนมีดูวันเมียอาจจะยามีหูจุยบ่าเต็นดีสิสก้ามีเมียไปมาเอาเมียแค่เย็นเองแค่ดีพี่บ้าสิฉันนี่รู้แต่สิ่งแต่มวยกาเต็นบัวพยองเล่จุดจะเอาแผ่นดินไหนมาตีดีเงี้ยเซงอ่ะเต็นเองแม่เมียพยองเล่รู้จ้ากาจะเกลี้ยกางเทปโบราณเอาสาวยันไหนมาตีดีเย่จีดีกาเต็นกางเทดูสิ่งแต่ส่วนอาลุยเทตุนปีไหนผู้เวพี่ดีสวนอาสายามัวดาเจเตเอาเมียมุเนใส่ฉันตามูเต็งกูได้ตั้งสูชาเลยมีกบาลกาดีเตอาพากูเมียอัตลุปีมีมหอบีเปดูกาเมียเตสีลาบีอัตาปะคงปุกาย่อยูบยาขุยยีด้วยหูปีมีมหอบปะคงปุกอยู่เล่จีด้วยยันนากูเล่ตีเปลี่ยนเปลี่ยนเนทูเทไลเจมิวดาเต็งขันเจนขันยาเลยมีอัลกาชาไหนนาทามิวเวชีดีดาวลูกเมียตีจ้าบาดีดาวตีเลียนเนี่ยตูรู้บลูรุยตีจ้าตันนี่ไปดูกามยาง่ากูมุกุงยีจ้าบุสูเลยง่าไปมาเอาเมียนายบ้ามาเลยหุยเว่ยตุยดีมาเบียมาบีมีตูกามยาตั้งฉันลามีขุยยีรุยมาเปย์บุสูรอกอบาพี่ตันนี่ตั้งเอาเมียตูจะอู้บัวตูยาวชีเอาเมาเนียนเปย์มีส่วนอาเมียตั้งกูเทมาเปย์ชีเนดีเต็นไนลูอันนี้ดีมาเต็นดีอีล้อกาไนทายแต่นอนเดนยากูย่าไปคุยชีดีหูโตยงจีฉันเนี่ยทุยากูย่าเอาชูมีหูโตใครมาดีแต่ในแต่นดูตาพี่ตีดาริโกจะช้ากามิย่าไนเต็นกูไรทำมาเป็นเต็นจ้องขันย่าอยู่เลยมีตะคารงอ่ะเดนสีปีเนี่ยน่าไปมิวกลีจะมิวมาลุงเอเดียวชีดีตู้บัวมาแค่แค่ดีกูมาเท่าแปงกินเมดีตุกขมยาชิซงตงเยจินจิมีอิณีเองตู้เป็นเลตวาขึ้นมาชีจิมีอิมีบาเมียงาตู้กูเอาแดนซาลีปองเตี้ยไม่เต็นตีกะลีกะเชลีหูตบอท้าดีตู้ตอลุงเงลีกาอามช่อตะนี่มางาดีทูจ่นจ้อจ้าตู่ตะหยอกพะยามีหูตอไส้ตะกะตู้ยินเทมามะเป็ดกิ้งอ้าวหนีดีตู้มากีตาร์ตะละชีดีตู้ตอตู่โจมะญีตะจิมีอิโกวันกวยตอตู่อโซรอลุนโซกรินจิมีโรถันลายอกเลปัตติอะคานายลุงเอลีก็ตุกิตาโอกลีโกชูเยไอ้นี้ลันจากลีตะคู่มาส่องกาโซโรจีอาตรี่ส่งบีกาวลีโกตนาทะเพียงกรีนกะกีตาร์จูหญีนี่เต็มเบดีฉีกันตันเซนอโชโกแลตีคัดตะอ๋อและกั่วเมียปะเบดีตูเต็มเบดีมาเมียๆซะซามะห่อตู้ตอกาวลีก็แลอะมายจียาโกเมียวเล่มะทาบาตูตั่วลูอัตตีมาขွေเยลันซากลีตะคู่กลียาโกเป็นผิดดีนาวเนเนงเหมียจาติอะคานายจิมมี่รู้มิบะเมียกะปองเต็นผู้มะก้าวเนก้าวเลหุตะแมแค่ตูลีดีอเมริกันตะบีลงอีเมตตาโกคันอยู่ยาชิตูตูผิดนี่แก่ลีดีอีโดเลงเงเซงกะอะถอกกูกิเมแค่ดีเอเวอร์บลัสลีดีอโซรอลุนโซกรีนปี้แก่ดีอกุญีเลโกออมเมียนเยอะตั่วฉีกันก้าวลั้นซะก้าวอภิคันอยู่กะอนุปัญญากบานายตูอะตั่วไททันโนตะเนียโกโกไดตองสู่ยาอยู่แก่ไปดีสวาสายามัวดาเนเงยๆร้องอ่ะหลุไส้กู้เยไอ้แม่แม่ตัดอ๋อเปลี่ยนเล่าชาเลยมิอะห่ารอจนอมตัดနိုင်ဘူးဟူသောစကားမျိုးပြောကြသည့်အလေးချက်ကိုယနေ့မှစ၍ရက်တန်ကရှက်လိုက်ပါလောကကြီးမှာတင်ပါတွေဖြစ်ချင်တယ်လဲဘာတွေရချင်တယ်လဲဆိုဒီကိုသာစ၍စဉ်းစားပါအထက်တန်းចောင်းသားဘဝလောက်တုန်းကတင်ဘဝအတွက်အလားလာတွေရှေ့ရေးတွေတင်ဘလောက်ကြကြပြန့်ပြန့်လွလွလပ်လပ်တွေးတောခဲ့မြင်အောင်ခဲ့ကြံစားခဲ့ပါတည်းလေမဖြစ်နိုင်ဘူးဆိုတော့အတွေးတွေကိုဘေးဖေကထိုစင်နှုံးကလိုပဲတင်းစိတ်ကိုလွတ်လွတ်လပ်လပ်ဖွင့်ပေးထားလိုက်ပါထိုစင်ကအိမ်မက်တူကိုပြန်ရှာ၍ကောက်ယူကဖုံတွေပါတွေခါပေးပါကိုဘွားရှိရတဲ့စိတ်ကူးရင်ကြည့်အ
ไอ้แม่มาจีดอเลิกกูนี่สิจะมีเด็กอะไรเช่นพี่เลิกจีบะนู่นพี่ลามีจะจ้วงลามีเงี้ยเราง่ายรู้ไปอารวยเอ็นรวยวันลามีเงี้ยเสียงงานในกว่าช้าดีกาแต่มาด้วยจงปูบีเปียส่งนี่บีสุดอัดเช็ดดีเต็นดีข้าสาวมาเอามีแค่ดีใจเว้ยอีพี่อาพี่ด้วยจงพี่นี่เชิญใส่ใจขยันเปลี่ยนเส้นเลี้ยงเช็ดดีแต่เนี่ยไหนกูกูยงจิมุติลอยยีจีดียงจิมุกาใจเว้ยนายชงกูแต่ว่าส่งเช็ดปีดีแต่ว่ามึงกะต้องบ่งนับบ่งยาเป็นส่งเช็ดดีหูสูจันดีมอดอกาที่จีเฮนรี่ฟอร์ดพิจารณาสกัดคงสีดีแต่ลูกนายดีหูเทนดีพิเศษมันลูกนายดีหูเทนดีพิเศษแต่เธอแมนดีจีพิเศษหูยี่แต่เธอแมนดีจีพิเศษหูยี่แมนดีลูกนายดีเชิงกะยันนี่มหัศลเป็นจันนี่ลูกยี่ชาเลยมีมันลูกนายเนี่ยเชิงกะทูดูเทนดีตั้งยากาลับไปลูกลูกยี่ชาเลยมีมหัศลทูจาวิมีกูกูอากูยงจีบะดียงจีเชติสวาอาพิเศษหูเปียวลูกาดีริกี้ออลเมนสุดอปกูเดียวจังเปียวบามีท่ากูอยากนึกสักกูคุณเนี่ยก็ออลเมนดีอบูเป็นเกี้ยส่วนนี้ทายนั่งแค่ตัวจะอุพิเศษทรัคก้ามองดีเอลมาจันนี่เลียนโดนลานาตองเคยมาต้องดาวที่ยากแก่ดีตู้มาแบนเชิงวิพีสาวท่าดีใจแข็งด้วยเลยโดนมีมีสีดีไอ้ที่มาลุงอารีชาท่าดีตู้โดนลูกอาจีกาอเมียตายามันนี่มาโดนจะสาที่ใครมุพิบีตู้ดูโจดว่าดีนางก็กลับไปเช่าในยันจวบคว้าเส้นมือด้วยลิลิเลวยาดีลูกลูกนายจะเพียงวิงวิมิชีเสกุตาเสียจึงอะไรจีมีลาดีเพียยาสู้สาวท่าตมยาลิลิยาวตัวดีได้คำยาจะปียามีเยี่ยจางวิญญาปีเลี้ยงมาด้วยนายจะเพียงคำยาอารมณ์พังงาเปลี่ยนตีตัวดีเอลวิลเลียนส์กงนี้ตัวลูกลูกยังยาวสีลาจริงด้วยตู้นายทอลาคนตีคว้ามีจุดจริงเลยสีนี้เลยดีทีมยาสิทธิ์จ้าเซนเซียอับเซมอยู่จงแค่ยาตุจะอู้ดีสิกุยเองไม่แม่ไหนบาอุ้มมีละเพราะว่าการจูบีมาเก้าเชิงกูเปลี่ยนใจกาและไม่ฉันนี่ไล่พูเวชีโรดีตัวดอริกิออลเมงาเองไม่ที่กูเลือดกูส่งเสียงขังแย่ตุมาหูพิจารพิสีตัวดอเองไม่กูติดยันเลยดีสาวดีแล้ววันซาปัตมาไปต้องเนตรตัวเงวยมาสายเต้าเย่พี่เอาหน้าตาสีดีตัวอาทีแล้วกูส่งลอยลูร้ายลูลูกาใจจงจ้าดีตัวโตตุ่นเล็กแค่แค่เมียจ้ามาเป็นสิ่งชอบเป็นสลดดีจะเพียบเพียบตุ่นเอาเมียลาดีท่ากูอยากเชื่อคุณนะคุณเนี่ยจะมูตุ่นดีก็มันนิชิตเนี่ยเลี้ยงวิงวีโตลาแต่ติงจ่อยยาชิตุ่นยาเสียงจวนป่าวลาแก่ดีมาจามีจวนก็มันนิอีทัดแดนซ่าดูโอกาสอุพิลาโดมิลาลาเลชินีดีอยากคู่ขานายออลเมียนจวนจุยเมียอารมณ์มาเจดีบีตัวโตมาจ้าเข้มเป็นเจ็บโดมีมีตาสุยสาวนิมุเส้นแต่มาเลยยาสวามีมาแก่บีตอนนี้อาเพียงเปียวยาเลยเสกุยเองแม่เก่าเธอปอคานิบิฮูโซยาเลยมีตุยเองแม่กาอยากเห็นเด็กเจนจงด้วยแค่ตอนแล้วก็แทนมงนายมิโกะข้างในเล่าดีต้องเดินใครมาตอนสีวายเฉียงแห่งตะคุตีสาวนายิบสิบปีดีสวามสายมัวจ่าโตลูดกานี่เชื่อใจเยอะตัวเสกชียาเลยมีลุงเงบวานายเสกุยเองยอมเพียงเจนเดินเจนนักแค่จ่าดีมาหูเจ้าบอกลงอัตเตมาเวงกษาดีสกี้ลูกเปมาเวงป่าดีสามีเปมาแม่ยาส่งยาอังจูซาดีลุงเงบว่ากับยายเสียเงี้ยจ่าดีอรุณทุกข์ชอบมาปีมิมิยุ่ยเฉดีขนาไหนลูดกาแทที่กันนี่ยาอังจูซาเกจ่าดีตัวต่อทุบยายเสียเงี้ยที่สี่ดีอัตเตนเจ้าหน้าบัวตัวมโหก็เลยเจ้าหน้าบัวที่เล่าตาชิดจ่าดีที่บ้านตัวปามลาจารอลูดอมีมีดีเจ้าทว่าซาอารมณ์ทุกข์กูเหวี่ยงซ่ามาเป็นมิมิพัวเส้นแดงกูมิมิไปพิลัยจ่าดีดีแต่จีเจตูแต่ผมมีเรื่องจ่ารอไม่ย่ายเอาชามีหูดอเส้นมิวมือชีจ่ารอแล้ววันมาดอเส้นจะพิจิตปียเยสายเยดอเส้นสวยเลยเนบ้าตัวดีลูจิมยาจ่าด้วยจังตาพัวกับชิมปียในเส้นจะมิวเส้นเล่มวิมิวท่านในตูดีในเจียเจนที่แต่ยาวลามาตีจ่าดีลูยามิท่าชายามิจังตาพัวลงอารมณ์และไอ้สุโจวายเนี่ยเวียนทูอัตลุลูกยามีตีลูกใส่ดำอยู่มือชีเป็นไงรอเบดอขามยามาเอาเมียนายมาจีบวานายทักแต่ไม่ยาวนายทักแต่ยาวแค่ตัวเองจีบ่าอาชอบมาปีแรกยังใส่แค่จ้าตัวเองจีบเสียดีอารมณ์ยิ่งจะลาดีอีสีลาดีตายายยิ่งยาวสีลาดีเทียดีตำราจีอิบราฮิมลิงกงกูเป็นจีบ่าตัวดีเท่าเสียต้องสุดคุณเนี่ยมาเท่าเสียงาเสียชีคุณเนี่ยจีนั่นสักคนนั้นเนี่ยจะยุ่งกับเวชจริงชงมูดีสีวันนั่นจริงเปียบูดี
ยูตุลุมีบาสิบยาสิบจ้าวินาขันซากิอาบูดีอังเวตุตัวดีตุลังคีมาชงเวรีเจนจันปีนิดีชงเวตเนียดเวตุนเอาสุขเลียนจันอรุดีอิบราฮิมลิงกุสูดีกูจ้าผู้จ้ายาเล่มีมาฮูบีตุดอลิงกุงาสวยก้าวสูงใหญ่ไว้เว้นจะอุปยตีนาวสูงเช่นสุราตุน้ำเลเกบีอังเวยาดีนี่ที่สกาสกาตาตุวิญญาณสิบใหญ่นี่เกดีทูเจ้าท้าวเสียงอาจจะงาด้วยเทลโลจอมแม่ช่วยไว้ในชงหนึ่งตุท้าวเสียงอาจจะเจ้าด้วยดูที่อาตมราพิษสิบใหญ่ยานในชิงหนึ่งเกตุท้าวเสียงอาจจะเสด็จเทลโลจอมแม่ช่วยไว้ในแต่จริงท้าวชงเปลี่ยนตุเลียงกงดีท้าวเสียงเจ้าจะคุณในอเมริกันพิทาวสุตอมราพิษนายเงยยิบยังเวไนตระฟูเศร้าหนังเขจิมสปีดีสวาสายามัวดาลีเต็มว่าตีเล็บยาวเล่ลานายเจ้ายงจียาเลยมีอัตจีตัวบีน้าจ่าตัวบีคู่ใจมารองาบัวยาวเล่นายมีมหดอหูยมิวซาบานเน่ไซดาดาชิเมโซเลเปอเตยยาวยาวจีเวอัตเป้าหนายมาเรยาวยานี่กับเปลี่ยนเล่กับยังเวเรเปียวไลบ้าเขาง่วงโตชูดอจิงกูเปียเพียวบ้าเพี้ยนลาดมีก้าวย่อสู้ย่อกูบ้าการไปตำยาหูมันเย่มาแสงใครอยู่จะต่อสักหนึ่งก็สมบิบบ้าปีเลียนเต็มบาลูจินเดเลยเย่เย่ต้องสู้ดีมัวท่ากูเปียบเปียตาตาซาเต็มจินตงบ้าวิเคิลลอดีกูไปซีไว้เล่าจอมีหูเปียบเปียตาตาสมเพลไลดีเฉยไนตัวแต่มาลิซ่าชาวนี้ชีวิตพี่ตัวดีลูดอตัวยามากูชวนแต่จนแต่ตุพี่อยู่ตัวนายไม่สวยป่าวเดินเนล่าดีตัวยี่เซ็งสามุนเนเปกาจิมยาวลาบีตัวนายทุชาต่อปารมีสวนสาเลยมันยืนจุยาบีตัวดีแต่เช้าลงตัวกูเสียวันจีจะเล่าเล่าปีเกียร์อีเสียวันจีมาเอามีเทช้าตัวตัวพี่ต่อเลยก็สีเนล่าตะเพียงยินเยอะจะล่าจวดมีอาซูฉันเสียคนเดียวล่าแทบปูยิ่งมาปีเกียร์บูจีดาวดาเคลอดีลูนามีอาจวดสันแต่เล่ากันยังเคลอดีกูดีจงพยายามโน้บีดัสอาฮารามูพิวเล่านี้กูจุยชีเกียร์จ่ายวิวกะตัวกูอาแล้วเขาจะสาอาหารเมียกูเมียพิลล์บีบูเมียปลีเมียตัวเองกะสิ่งกว่าจะเจ็บเจ็บเจ็บจริงอยู่ยาวชาเต็งจังได้จงเบียวสุดที่ตัวดอกกูพิจารณาไม่คันชีตัวเนี่ยท่ากูอยากชอบคุณเนี่ยจ้ะวิวเคลอดีตัวกูอีเล่ายิ่งเอามาทั่วกะกูไปเล่างานซาเต็งยังส่งเพียไลดีตัวดีทุนแค่ดีจะสามีมีเนี่ยปัตติมูไปคุยเมียกูตัวดูได้ไปพี่เอาตัวกูทำมาไว้อยู่ไลปีนาวกูไปด่าสาวกับนี่ทุ่งท้องไล่เลยดิสาวก็เสียใจยันจะเข็ดดูดิกูไปเล่างานอีจีเก็บพี่หลานดีก็เย็นเดินลายมกะสีวายเล่างานนายลุงยันตัวตุ๊ดอู้พี่เจ้าเลยพี่ตาในลาเกอีแม้กระทั่งยานายยาวสาวยันเด็กจงยาจีมาเทกะตุ๊กงพี่สีมาโกลูใส่หัวสาวเล่าอีทุ่งสิงอ่ะแม้กระทั่งยาจวยยาวสาวจงยาต้องดูเนล่าดีทุ่งเบี้ยสีกว่าตุ๊ดเด็กน่าเล่าเช่นนุ่มน่าท้าวลูสันตาเช่นซาดีทูซิงอาลูติเนติติกำมณีเท่าเล่าเพี้ยนชี้ยี่นิมยาโกบะที่ที่ยาวยาวต้องพิวเคอีตุปชมาอุซงเท่าเล่ายาวชาติกงพิสีมาเปียงหม่องเปียงผัดทัดสาบชี้ดีพิสีมาซาดีเวท้าวเฉาตุเอาเมียนตัวแค่ปงมาสีวายล้อกาจะลูติมยาลาดีเอาเมียนมุตไม้จะขู่เพี้ยเลยดิเชิงดูกาละจะมาเบนวิเคราะห์ลอดีอเมริกันปีนักฉันตาสงปกุสียงเวนพิเคไปดิสสวันกาลากาวิเคราะห์ลอกุจีเลตัวกูอีข่ายแพทย์ที่ยาวมีตาเทมายาอีตัวต่อตัวไหนตัวกูด้วยมีสีต่อสั้นอาจจะคู่สีนี้ดีเช่นกามีมีกูกูยงจีเช่นสติตัววาดีสีอาจจะจ้าเจนสยามสีเอาเมียมุ่งเนี่ยแล้ววิจารณ์ในวิณิตีดีเช่นกาลาจะเศร้าลงในเป็นตัวดีสีกูเห็นเอ็มมากูสีมาเปลี่ยนแล้วมาเปลี่ยนมาเลี้ยสีนี้เกิดดีตัวไหนเงยเงาสีเกิดดีต้องจานี่ยาขันสามมุ่งมีดีเปลี่ยนเปลี่ยนกงสงดีหูยมีสีเกิดเจ็บยาเยาตัวตัวอู้พี่โลดสนาดีตัวกูมาคว้าดีหูยมือสีเกะวิเคราะห์จะเยาตาอีดูพี่นายดีมาหูเล่ามีโซเลเต้นเล่พี่นายอีเต้นจวดเล่นน้ำมือจ่าเต้อเชิงชินีเต้อีเจ็บจีดีมากูสวนกูเองกูกูยงจีพูดถามพี่อีปั้นวันจันทร์ไต้หวันกับเทมจีเล่นเล่ยี่มจีไม่สวยเต้นห้ามยากับพี่ป้ามาเทนีจ่าเล่นเล่ยคิวไซเซียมาลูยกสวนส่งสนิคเข็มบงอ่ะเส้นชาไหนไม่ยอมเย็นไหนพี่นี่เลยแหละพี่ตนามาหูไอ้ยี่จีดีมาเต้นตาเลี้ยมเสียดีเต้นกูเต้นอากูยองจีลาเลี้ยเต้นบัวกูเต้นใจตีปงสันใจเปลี่ยนเล่นไหนลาบีเสียดี